నమస్తే అండి, ఐఎమ్ డాక్టర్ స్వాప్నిక. ఈరోజు మనం ఇంకో ఇంపార్టెంట్ హ్యాబిట్ గురించి మాట్లాడుకుందాము. అదే బ్రక్సిజం ఆర్ టీత్ క్లెన్జింగ్. అంటే మనకి నిద్రలో తెలియకుండా పళ్ళని గట్టిగా నమలడం కానీ, లేదంటే గట్టిగా బిగించి రుద్దడం కానీ, దీన్ని మనం బ్రక్సిజం అంటాము. అసలు ఇది ఎందుకు వస్తుంది, దీనివల్ల మనకి డెంటల్గా ఎటువంటి ఎఫెక్ట్ ఉంటుంది అనేది ఇవాళ మనం డిస్కస్ చేసుకుందాం. చిల్డ్రన్స్లో ఎస్పెషల్లీ టీతింగ్ వస్తున్నప్పుడు కానీ, ఏదైనా ఎగ్జామ్ స్ట్రెస్సెస్ ఉన్నా, లేదంటే పళ్ళు అనేవి సరిగ్గా రాకుండా ఇర్రెగ్యులర్గా ఉన్నా ఈ కండిషన్ అనేది మనం అబ్జర్వ్ చేస్తాము. బట్ చిల్డ్రన్స్లో ఇదనేది సెల్ఫ్ లిమిటింగ్ అండి, అంటే ఏజ్ పెరిగే కొద్దీ ఆటోమేటిక్గా తగ్గిపోతుంది. బట్ కొన్ని కండిషన్స్లో ఏంటంటే పళ్ళు అరగడం కానీ, జా పెయిన్స్ రావడం కానీ అబ్జర్వ్ చేస్తాము. ఇలాంటివి కనుక అబ్జర్వ్ చేస్తే వెంటనే డెంటల్ చెకప్కి తీసుకుని రండి. అండ్ నెక్స్ట్ వన్ అడల్ట్స్లో ఎస్పెషల్లీ స్ట్రెస్, యాంగ్జైటీ ఎక్కువ ఉన్న పేషెంట్స్కి, ఏదైనా స్లీప్ ప్రాబ్లం ఉన్న పేషెంట్స్లో మనం ఎక్కువగా చూస్తూ ఉంటాము. ఇది మనకి డెంటల్కి ఎలా రిలేటెడ్ అంటే, ఇది ఎక్కువ బ్రక్సిజం ఉండడం వల్ల పళ్ళు అనేవి అరిగిపోవడము, లేదు అంటే ఫ్రాక్చర్ అవ్వడము, లేదంటే సెన్సిటివిటీ కండిషన్స్, జాబ్ ప్రాబ్లమ్స్ వచ్చే ఛాన్సెస్ ఉంటాయండి. సో మీ పిల్లల్లో కానీ మీ పేరెంట్స్లో కానీ ఈ బ్రక్సిజం హ్యాబిట్ని చూసినట్టయితే వెంటనే డెంటల్ చెకప్కి తీసుకుని రండి. సింపుల్ కౌన్సిలింగ్ నుంచి మనకి మౌత్ గార్డ్స్ అవి ఇచ్చి ఇది క్యూర్ చేసుకోవచ్చు. ఇది చూడ్డానికి చిన్నదే కానీ మనం లాంగ్ రన్లో మీకు టీత్, జా, మజిల్ ఇవన్నీ ఎఫెక్ట్ అవుతాయండి. సో ఇలాంటివి ఏమి ఉన్నా నెగ్లెక్ట్ చేయకుండా వెంటనే మన ఎంకే డెంటల్ని అపాయింట్మెంట్ బుక్ చేసుకోండి. మనకి 4 బ్రాంచెస్ ఉన్నాయి: కేపీహెచ్పి, ప్రగతి నగర్, మియాపూర్, నల్లగండ్ల. థ్యాంక్ యూ.